청소할 때마다 전선에 걸려 불편하거나 배터리가 금방 닳아버려서 짜증났던 경험이 있으신가요? 그리고 먼지가 제대로 제거되지 않아 다시 청소해야 했던 순간들도 있지 않으셨나요? 이제는 샤오미 G20 라이트 진공 청소기를 만나보실 때입니다. 이 제품은 무선으로 자유롭게 이동할 수 있어 전선에 걸려 넘어질 걱정은 없어졌습니다. 또한 한 번 충전으로 최대 45분 동안 지속되는 배터리 덕분에 충분히 청소를 마칠 수 있습니다. 무엇보다도 215W의 강력한 흡입력을 자랑하여 먼지를 남김없이 깨끗하게 제거합니다. 샤오미 G20 라이트과 함께 청소의 새로운 차원을 경험해보세요.